మన గురకతో పక్కవారికి నిద్రాభంగం తప్ప మనకొచ్చిన ఇబ్బంది ఏమీ లేదనుకుంటాం. నిజానికి గురకతో మనకొచ్చే ఇబ్బందులు చాలానే ఉన్నాయి. శృతి మించిన గురకతో బాధపడే వారికి స్లీప్ యాప్నియా అంటే నిద్రలో ఊపిరి అందక ఉక్కిరి బిక్కిరి అయ్యే సమస్య ముంచుకు రావచ్చు. అలాగే గురక అనేది మన గుండెకు చేటు చేస్తుందని తాజాగా హెచ్చరిస్తున్నారు డాక్టర్లు. గురక మూలంగా గుండెపోటు ముప్పు పెరుగుతుందని చెప్తున్నారు. ఈ నేపథ్యంలో గురక అనేది మన గుండెకు ఎలా చేటు చేస్తుందో ఇప్పుడు తెలుసుకుందాం. సాధారణంగా మనం నిద్రించే సమయంలో ముక్కుతో గాలి తీసుకుంటాం. ఇలా ముక్కుతో గాలి పీల్చటంలో ఇబ్బంది ఎదురైతే తెలియకుండానే నోటి ద్వారా శ్వాస తీసుకుంటాం. ఇలాంటి సందర్భంలో శ్వాస కోసం సంకోచ వ్యాకోచాలకు గురై నాలుక, అంగిటను నియంత్రించే కండరాల నియంత్రణ విఫలమైనప్పుడు వచ్చే శబ్దాన్నే మనం గురక అంటాం. నిద్రమాత్రలు అలవాటున్నవాళ్లు, సిగరెట్, బీడీ లాంటివి ఎక్కువగా తాగేవారు, మద్యం అలవాటు ఎక్కువగా ఉన్నవారు ప్రధానంగా ఈ గురక బారిన పడుతూ ఉంటారు. అంతేకాదు, ముక్కు రంధ్రాలు సరిగా పనిచేయకపోయినా, ముక్కు దిబ్బడతో బాధపడుతున్నా, టాన్సిల్స్లో వాపు ఉన్నా కూడా గురక వస్తుంది. వయసు మీద పడటం, మితిమీరి రాత్రి భోజనం చేయటం కూడా ఈ గురకకు కారణాలుగా కనిపిస్తూ ఉంటాయి. కారణాలు ఏవైనా ఈ గురక ఎక్కువైతే అది గుండెపోటు ప్రమాదాన్ని కూడా పెంచుతుందని చెబుతున్నారు డాక్టర్లు. జనరల్గా మన నోస్ నుంచి కూడా ఈ ట్రెకియా వరకు ఒక ట్యూబ్లా ఉంటుందండి. దాని నుంచిగా చిన్న చిన్న ట్యూబ్స్గా ఓపెన్ అయ్యి మన లంగ్స్కి ఆక్సిజన్ వెళ్ళటం జరుగుతూ ఉంటుంది. ఈ ట్యూబ్లో ఎప్పుడైనా సరే ఈ కొలాప్స్ అవడం జరుగుతూ ఉంటుంది రాత్రిపూట. ఈ కొలాప్స్ అయ్యి ఆక్సిజన్ అనేది తగ్గిపోతుంది. స్లోగా బ్లడ్లో ఆక్సిజన్ శాచురేషన్ అనేది తగ్గిపోతూ ఉంటుంది. సో మన బ్రెయిన్ ఏం చేస్తుందంటే కంపెన్సేటెడ్గా, సో బాడీలో ఆక్సిజన్ ఎప్పుడైతే తగ్గుతుందో బ్రెయిన్ స్టిమ్యులేట్ చేస్తుంది. సో ఆక్సిజన్ తీసుకోవాలని బ్రెయిన్కి స్టిమ్యులేషన్ పంపిస్తుంది. అప్పుడు ఏమవుతుంది, సడన్గా ఒక 10 సెకండ్స్ ఆగిన తర్వాత అలా కొలాప్స్ అయిన 10 సెకండ్స్ తర్వాత స్లోగా అబ్డామినల్ మూమెంట్స్, చెస్ట్ మూమెంట్స్ మొదలవుతాయి. మొదలయ్యి ఒక టైప్ ఆఫ్ ఎరోజల్ వస్తుంది పేషెంట్లో. సో సడన్గా గట్టిగా తీసుకుంటాడు గాలి అనేది ఒక టైప్లో తీసుకుంటారు. సో మళ్ళీ అగైన్ ఇలాంటి రిపీటెడ్ సైకిల్స్ వస్తూ ఉంటాయి. సో అప్పుడే మనం చూస్తూ ఉంటాం ఈ స్నోరింగ్ అని ఇలాంటి రిపీటెడ్ సౌండ్స్ అవి వస్తూ ఉంటాయి. జనరల్గా ఒక గంటలో 5 దాకా రావటం సహజంగా ఉంటూనే ఉంటుంది. ఇంతకంటే ఎక్కువ ఉంటే జనరల్గా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. సో దీన్ని మనం ఎలా గ్రేడ్ చేస్తామంటే యాప్నియా, హైపో యాప్నియా ఇండెక్స్ అని ఉంటుందండి. జనరల్గా ఇది మనం స్లీప్ స్టడీ ద్వారా తెలుసుకుంటూ ఉంటాము. నైట్ అంతా కూడా ఒక 10 అవర్స్ మనం మానిటరింగ్లో పెడతాం. సో ఈ స్లీప్ స్టడీలో వచ్చే పారామీటర్స్ ఏమేమి ఉంటాయి. సో ఒకటి వచ్చి ఈఈజీ ఉంటుంది, బ్రెయిన్ పారామీటర్స్ చూడటానికి. అంటే ఎప్పుడప్పుడు ఇతను మెలకు వస్తుంది. మనం మెలకు రాకపోవచ్చు మనకు తెలిసి, బట్ బ్రెయిన్ మాత్రం ఫ్రీక్వెంట్గా ఎవేక్ అవుతూ ఉంటుంది. సో అది ఎన్నిసార్లు ఎవేక్ అవుతుందని చూస్తారు ఈఈజీలో. ఇంకోటి అక్యులార్ గ్రామ్ అని ఉంటుంది. సో మన ఐ మూమెంట్స్, సో ఎన్ని వెర్టికల్ మూమెంట్స్ ఉన్నాయి ఇవన్నీ చూస్తారు. ఇంకోటి ఈసీజీ ఒకటి ఉంటుంది. సో ఎలా ఉండేది మన రిథమ్ అనేది చూస్తూ ఉంటారు. ఇంకోటి శాచురేషన్, సో ఆక్సిజన్ శాచురేషన్స్ ఎప్పుడెప్పుడు తగ్గుతున్నాయి, సో వీటితో పాటు క్రమంగా తగ్గుతున్నాయా, ఈ యాప్నియా ఇండెక్స్లో తగ్గుతుందనే చూస్తూ ఉంటారన్నమాట బ్లడ్. ఇంకొకటి ఈ థొరాసిక్స్ అండ్ అబ్డామినల్ బెల్ట్స్ పెడతారు. సో ఎప్పుడెప్పుడు మూమెంట్స్ వస్తున్నాయి అనేది. ఇంకోటి సోనోగ్రామ్ ఉంటుంది. సో గురక రికార్డ్ చేస్తుంది అనమాట అది. సో ఏ టైంలో గురక వస్తుంది, ఎంత ఫ్రీక్వెన్సీలో వస్తుంది అనేది అది రికార్డ్ చేస్తుంది. ఇంకోటి పొజిషన్ సెన్సార్ అని ఉంటుంది. సో మన బాడీ పొజిషన్ ఎలా ఉంది ఆ టైంలో అనేది. సో ఈ పారామీటర్స్ అన్నీ చూసి వీళ్ళు యాప్నియా, హైపో యాప్నియా ఇండెక్స్ అనేది క్యాలిక్యులేట్ చేస్తారు. ఫర్ సపోజ్ లెస్ దెన్ 5/h ఉందనుకోండి, నార్మల్, అది అందరిలో ఉండేది. సో మోర్ దెన్ 30 కనుకుంటే దట్ ఈస్ వెరీ సివియర్ స్లీప్ యాప్నియా. ఈ మధ్యలో ఉండేదంతా కూడా మైల్డ్ టు మోడరేట్ కింద ఉంటుంది. మనం నిద్రిస్తున్నప్పుడు పక్కన విమానమో రైలో వెళుతున్నంత శబ్దం వస్తుంటే మనం ప్రశాంతంగా నిద్రపోగలమా? ఇప్పటికే అర్థమై ఉండాలి, మన పక్కనెవరో గురక పెట్టి నిద్రించేవారున్నారని. ఎవరైనా గురక పెట్టి నిద్రపోతుంటే చాలా గాఢంగా నిద్రపోతున్నారని భావిస్తుంటారు. కానీ అది నిజం కాదని చెప్తారు డాక్టర్లు. గురక అనేది నిద్రిస్తున్నప్పుడు మనం తీసుకునే శ్వాసలో ఏర్పడిన అడ్డంకి అనే విషయాన్ని గుర్తించాలి. ప్రపంచ జనాభాలో 40% మంది గురక పెట్టేవారేనని అధ్యయనాలు చెబుతున్నాయి. చిన్నపిల్లలు సైతం గురక పెట్టడం మనం చూస్తూనే ఉంటాం. ప్రతి 100 మంది పిల్లల్లో 15 మందికి గురక సమస్య ఉంటుంది. గాలి పీల్చుకోవటంలో ఏర్పడిన ఇబ్బంది వల్ల ఇలా గురక వస్తుంది.
ఇది వారి మానసిక శారీరక ఎదుగుదల మీద ప్రభావం చూపే ప్రమాదం ఉందని డాక్టర్లు చెబుతారు. నిద్రిస్తున్న సమయంలో వారి గొంతు భాగంలో ఉండే శ్వాస మార్గం ఇరుకుగా మారటం వల్ల గురక వంటి శబ్దం వస్తుంది. ఇది నిద్రకు అంతరాయం కలిగిస్తుంది. గురక అనేది దీర్ఘకాలంలో గుండె ఆరోగ్యంపై కూడా ప్రభావం చూపిస్తుంది. ఎక్కువ బరువు ఉన్న వాళ్ళలోనూ, ఎక్కువ ఆల్కహాల్ తీసుకునే వాళ్ళలోనూ యాజ్ ఏజ్ పెరిగే కొద్దీ కూడా ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్ని వస్తూ ఉంటుంది. ప్లస్ ఎక్కువ మేజ్లు ఎక్కువ వస్తూ ఉంటుంది. ఇంకోటి సెడెంటరీ లైఫ్ స్టైల్, ఎక్కువ ఫిజికల్ యాక్టివిటీ లేని వాళ్ళలో ఎక్కువ వస్తూ ఉంటుంది. ఈ రిస్క్ ఫ్యాక్టర్స్లో ఉన్న వాళ్ళకి చాలా కామన్గా ఉంటుంది. బట్ 20% ఆఫ్ ది నార్మల్ పాపులేషన్లో కూడా ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నే ఉంటుంది. ఈవెన్ దే ఆర్ నార్మల్ వెయిట్, ఒబిసిటీ కాకపోయినా 20% ఆఫ్ ది పీపుల్లో కూడా ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నే ఫ్యూచర్స్ ఉంటాయి. సో మెయిన్గా గుండె పరంగా చూసుకుంటే అన్కంట్రోల్ హైపర్ టెన్షన్ ఒకటి, రెండోది ఒకటి హార్ట్ ఫెయిల్యూర్ రావటం, స్ట్రోక్స్ రావటం, హార్ట్ అటాక్స్ రావటం. ఇంకొకటి ఏంటంటే వీళ్ళలో చాలామందిగా చూసింది ఏంటంటే ఈ స్లీప్ స్టడీలో కూడా నాక్టర్నల్ ఎస్టీటీ చేంజెస్ అంటాం. అంటే ఈసీజీలో కూడా రాత్రిపూట మార్పులు వస్తున్నాయి వీళ్ళలో. ఇది ప్రోన్ టు ఎరిథీమియాస్ నుంచి సడన్ కార్డియాక్ డెత్. సో దిస్ ఈజ్ ద వన్ ఆఫ్ ది రీజన్ ఫర్ ద సడన్ కార్డియాక్ డెత్. దీని ట్రీట్మెంట్ కూడా ఒబిసిటీ ఉన్న వాళ్ళు వెయిట్ లాస్ చేసుకోవటం, ఆల్కహాల్ ఇంటేక్ తగ్గించడం, ఫిజికల్ యాక్టివిటీ పెంపొందించుకోవటం. ఫర్ సపోజ్ ఇవేమీ చేయలేరు, 60 years వాళ్ళు ఉన్నారు, ఒబీస్గా ఉన్నారు, వాళ్ళు ఎక్సర్సైజ్ ఏమీ చేయలేరు, వెయిట్ తగ్గడం కష్టం కాబట్టి వాళ్ళు సిప్యాప్ అంటాం. అంటే పాజిటివ్ ఎయిర్వే వెంటిలేషన్ అనేది ఒకటి ఉంటుంది. ఈ పాజిటివ్ ఎయిర్వే వెంటిలేషన్ వల్ల ఏంటంటే ఈ ఎయిర్వేస్ ఓపెన్ చేయటం వల్ల సో బెటర్ ఆక్సిజనేషన్ ఉంటుంది. సో ఈ సిమ్టమ్స్ అన్నీ కూడా ఓవర్ 2-3 monthsలో వాళ్ళకి తగ్గుతూ ఉంటుందన్నమాట. లైక్ బీపీ కంట్రోల్ అవ్వటం, దీనివల్ల వచ్చే కార్డియోవాస్కులర్ మోర్టాలిటీ తగ్గటం, ఈ డే టైమ్ స్లీపీనెస్ తగ్గటం, ఫెటిగబిలిటీ తగ్గటం, మెయిన్గా ఈ ఆయాసం అనేది తగ్గుతూ ఉంటుంది. మార్నింగ్ పూట వచ్చే ఆయాసం, రాత్రిపూట వాళ్ళు కంఫర్టబుల్గానే ఉంటారు, ఓన్లీ స్నోరింగ్ వస్తుంది. బట్ పొద్దున పూట నడిస్తే ఆయాసం వచ్చే సిమ్టమ్స్ కూడా తగ్గుతాయి. సో ఇంకొకటి వచ్చి లోకల్ కాజెస్ ఏమున్నాయో మనం చూసుకోవాలి. అంటే చాలా మందిలో పడుకున్నప్పుడు ఏంటంటే టంగ్ బ్యాక్ ఫాల్ అవుతూ ఉంటుంది. సో దానివల్ల కూడా ఒక్కోసారి స్నోరింగ్ రావచ్చు. ఇంకోటి ఇక్కడ మ్యాండిబులర్ లైక్ ఊల వల్ల ఇలాంటి లోకల్ ఆర్గాన్స్ కొన్ని ఉంటాయి, టిష్యూస్, అవన్నీ కూడా కొంచెం ఎక్కువ అవటం వల్ల ఈ స్నోరింగ్ అది వస్తూ ఉంటుంది. సో అలాంటివి ఏమైనా ఉంటే మ్యాండిబులర్ డివైజెస్ కానీ లేదంటే చిన్న చిన్న రేడియో ఫ్రీక్వెన్సీ టిష్యూ అబ్లేషన్స్ కానీ చేస్తూ ఉంటారు. సో అలాంటి ఏమైనా రీకన్స్ట్రక్టివ్ సర్జరీస్ చేసుకోవచ్చు. ఇంకోటి ఇలా మెయిన్గా స్నోరింగ్ వచ్చే వాళ్ళు ఏంటంటే సుపైన్ పొజిషన్లో పడుకోకూడదు. ఏదో ఒక పక్క తిరిగి పడుకుంటే కొంచెం బెటర్ ఆక్సిజనేషన్ ఉంటుంది. గురక పెట్టడం అనేది గాఢ నిద్రకు సంకేతం కాదు. గురక అనేది ఓ అనారోగ్య సమస్య. మితంగా ఆహారం తీసుకోవటం, నిత్యం వ్యాయామం చేయటం, ప్రాణాయామం చేయటం లాంటి అలవాట్ల ద్వారా గురకను రాకుండా నివారించుకోవచ్చు.